여러분 안녕하십니까. 영어청취의 노벨상 쏙쏙 뉴스 잉글리쉬입니다. 포잉사의 스타라이너 캡슐이 오늘 2명의 우주비행사를 태우고 성공적으로 발사되었습니다. 이는 몇 년 동안 지속된 발사 지연과 불운이 겹친 끝에 달성된 성과입니다. 이번 발사는 나사가 민간의 상업용 우주선을 우주개발의 주력으로 삼는 데에도 중요한 의미가 있습니다. 본문 같이 보시겠습니다. 비행기가 이륙하는 것은 take-off, 착륙은 landing, landing. The words and lift-off 그리고 이륙이라는 말은 good evening and welcome the words and lift-off good evening and welcome the words and lift-off 그리고 이륙이라는 말은 지니고 있습니다. 많은 의미를 보잉사에게는 오늘 밤 packing plenty of meaning 많은 의미를 지니고 있다. 그런데 여기서 pack은 모모를 갖추고 있다. 지니고 있다라는 뜻입니다. 특히 위력등을 갖추고 있다. 지니고 있다. 물론 pack은 짐을 꾸리다. 모모를 가득 채우다. 이런 뜻으로 잘 쓰이는데요. 여기서는 위력등을 갖추고 있다. 지니고 있다라는 뜻입니다. The storm is packing hurricane force winds. 그 폭풍은 허리케인 세기의 바람을 가지고 있다. It's packing hurricane force winds. It's packing. 모모를 지니고 있다. 가지고 있다. It's packing. The boxer packs a punch. 그 복선은 한 방이 있다. 펀치가 매우 세다라는 뜻입니다. The boxer packs a punch. 펀치를 갖추고 있다. 지니고 있다. The boxer packs a punch. 그 복선은 한 방이 있습니다. 그리고 이륙이라는 말은 지니고 있습니다. 많은 의미를 보잉사에게는 오늘 밤 이로이로함에 따라 오랫동안 지연되었던 보잉의 스타라이너 우주 캡슐이 이로이로함에 따라 이로이로함에 따라 오랫동안 지연되었던 보잉의 스타라이너 우주 캡슐이 성공적으로 두 명의 우주비행사를 태우고 우주로 떠남에 따라 오늘 이로이로함에 따라 오랫동안 지연되었던 보잉의 스타라이너 우주 캡슐이 성공적으로 두 명의 우주비행사를 태우고 우주로 떠남에 따라 오늘 문장 구조 염두에 두시고 쭉 따라가시기 바랍니다. Good evening and welcome The words and liftoff packing plenty of meaning for Boeing tonight as its long-delayed Starliner capsule successfully carried two astronauts into space today Good evening and welcome The words and liftoff packing plenty of meaning for Boeing tonight as its long-delayed Starliner capsule successfully carried two astronauts into space today Good evening and welcome The words and liftoff packing plenty of meaning 이는 보잉의 세번째 발사 시도이며 한달만에 이루어진 절실하게 필요한 사기 진작입니다. 보잉에게 일련의 불운을 겪은 후 모렐 부스트 사기 진작 사기 고향 모렐 부스트 사기 진작 모렐 사기란 뜻이고요. 모렐 발음이 모렐입니다. 모렐 사기 모렐 주의하셔야 될 게 모렐 이란 단어 모렐 이것은 강세가 앞에 있습니다. 모렐 모렐 도덕적인 명사로 도덕 또는 교훈 그래서 사기는 모렐 도덕은 모렐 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 A string of 뭐뭐 일련의 뭐뭐 잇따른 뭐뭐 절실하게 필요한 사기 진작입니다. 보잉에게 일련의 불운을 겪은 후 처음 보태요 이즈 3rd launch attempt in a month and a much needed morale boost for Boeing after a string of misfortunes